చెన్నై సూపర్ కింగ్స్ లాస్ట్ ఇయర్ లాస్ట్ మ్యాచ్ని వాళ్ళ డై హార్ట్ ఫ్యాన్స్ అంత త్వరగా మర్చిపోతారా? సిఎస్కే ఫ్యాన్స్ హార్ట్ బ్రేకింగ్ సీన్స్. ధోని షేక్ హ్యాండ్ ఇవ్వకుండా వెళ్ళిపోవటం పెద్ద న్యూస్ అయింది. హోమ్లో హైయెస్ట్ విన్ పర్సెంటేజ్ ఉన్న టీంకి లాస్ట్ ఇయర్ ఏమైంది? మోస్ట్ కన్సిస్టెంట్ టీం లాస్ట్ ఇయర్ ప్లే ఆఫ్స్కి కూడా క్వాలిఫై అవ్వలేదు. దానికి కారణాలు ఏంటి? మరి మాస్టర్ మైండ్ టీం ఈ ఆప్షన్లో ఎలాంటి టీం ఎంచుకున్నారు? చాలా విషయాలు మాట్లాడుకోవాలి. లెట్స్ గెట్ స్టార్టెడ్. నమస్కారం, వెల్కమ్ టు సుమన్స్ డగౌట్. సిఎస్కే ఈ ఇయర్ తీసుకున్న కొత్త ప్లేయర్స్ గురించి మాట్లాడే ముందు యాక్చువల్లీ లాస్ట్ ఇయర్ ఏం జరిగింది? ద మోస్ట్ కన్సిస్టెంట్ టీమ్ ప్లే ఆఫ్స్కి క్వాలిఫై అవ్వాలి ఆఫ్టర్ బీయింగ్ 2023 ఐపీఎల్ ఛాంపియన్స్. అడ్రస్ చేద్దాం ఫస్ట్ వాట్ వెంట్ రాంగ్ విత్ సిఎస్కే లాస్ట్ ఇయర్. నెంబర్ 1, ఇంజురీస్. దీపక్ చార్, కాన్వే ఇంజురీస్ చాలా ఎఫెక్ట్ అయింది లాస్ట్ ఇయర్ చెన్నై సూపర్ కింగ్స్కి. నేను అదే కాదు, పతిరానా లాస్ట్ 5 మ్యాచెస్ అవైలబుల్ లేడు ఆడటానికి. అది ఎంత ఎఫెక్ట్ అయిందంటే జస్ట్ ఇమాజిన్, పతిరానా ఫస్ట్లో ఆడినప్పుడు 5 మ్యాచ్లు గెలిచారు అవుట్ ఆఫ్ ఆల్మోస్ట్ 8 గేమ్స్. కానీ లాస్ట్ 5 గేమ్స్ ఎప్పుడైతే పతిరానా అవైలబుల్ లేడో ఇక్కడ ఫరక్ పడింది. చెన్నై ఓన్లీ 2 మ్యాచ్లే గెలిచారు. సో దే వేర్ ఓవర్లీ డిపెండెంట్ ఆన్ పతిరానా. నెంబర్ 2, ఇట్ ఈస్ ఓపెనింగ్ పార్ట్నర్షిప్. ఓపెనర్స్ ప్రాబ్లం ఉండింది. ఒకవైపు రుతురాజ్ మంచి పర్ఫార్మెన్స్ చేస్తున్నాడు, కానీ ఇంకోవైపు ఒక సెటిల్డ్ ఓపెనర్ కనపడలేదు. ఫస్ట్ 4 గేమ్స్ రచిన్ రవీంద్ర ఓపెనింగ్ చేశాడు. ఈ వాజ్ ఇన్ అండ్ అవుట్ ఆఫ్ ఫామ్. దాని తర్వాత మళ్ళీ చాలా చేంజెస్ జరిగినాయి. దానివల్ల బ్యాటింగ్ ఆర్డర్లో చాలా చేంజెస్ జరిగి స్ట్రైక్ రేట్ టాప్ 3 బ్యాటర్స్ది 140కి పడిపోయింది, విచ్ వాజ్ ద 3rd లోవెస్ట్ మొత్తం ఐపీఎల్లో లాస్ట్ ఇయర్. సో దిస్ షోస్ దట్ ఓపెనింగ్ పార్ట్నర్షిప్ ఎంత ఇంపార్టెంటో, అండ్ దిస్ వాజ్ డెఫినెట్లీ ఎ మెయిన్ కన్సర్న్. అండ్ నెంబర్ 3, డెత్ బౌలింగ్. డెత్ ఓవర్స్లో 11, ఆల్మోస్ట్ క్లోజ్ టు 11 రన్స్ పర్ ఓవర్ లీక్ చేశారు లాస్ట్ ఇయర్ సిఎస్కే. 200 రన్స్ కొట్టిన తర్వాత కూడా హోమ్ గ్రౌండ్లో లక్నో లాంటి టీంతో డిఫెండ్ చేసుకోలేకపోయారు, విచ్ వాజ్ స్ట్రేంజ్. ఎక్కువ రన్స్ ఇచ్చేస్తాము, వెట్ బాల్తో యార్కర్ సరిగా వెళ్ళిపోయారు. సో దిస్ వాజ్ అ మెయిన్ కన్సర్న్. నెంబర్ 4, స్పిన్నర్స్. వికెట్ టేకింగ్ స్పిన్నర్స్ మిడిల్ ఓవర్స్లో ఇది ల్యాక్ చేశారు. జడేజా ఒకవైపు రన్స్ ఆపుతాడు, కానీ వికెట్ టేకింగ్ బౌలర్ కాదు. మనకు తెలుసు T20 ఫార్మాట్లో హీ కంటైన్స్ రన్స్. అండ్ ఇంకో వైపు నుంచి వికెట్ టేకింగ్ ఎక్స్పీరియన్స్ స్పిన్నర్స్ ఎవరు కనపడలేదు సిఎస్కేకి. అది చాలా ఎఫెక్ట్ అయింది. అండ్ దానివల్ల మ్యాచెస్ గెలుస్తాం కానీ క్లోజ్ గేమ్స్ వాళ్ళ వైపు వెళ్తాం కానీ జరగలేదు. సో స్పిన్నర్స్, అది కూడా ఎక్స్పీరియన్స్ స్పిన్నర్స్ వేర్ ఎ బిగ్ కన్సర్న్ లాస్ట్ ఇయర్. సో సిఎస్కే లాస్ట్ ఇయర్ ప్రాబ్లమ్స్ అడ్రస్ చేస్తూ ఈ ఆప్షన్లో ప్లేయర్స్ పిక్ చేశారా? లెట్స్ హ్యావ్ ఎ లుక్. ఫస్ట్ మనం ఇంజురీస్ గురించి మాట్లాడాలి. ఇయర్ అడ్రస్ చేశారా ఈ ప్రాబ్లం? 100%. చూడండి, స్క్వాడ్లో 25 మెంబర్స్ని తీసుకున్నారు. దానికి కారణం ఏంటంటే, ఒకవేళ ఎవరికైనా ఇంజురీ అయితే, బ్యాట్ ఫామ్ ఉంటే దే వాంట్ టు హ్యావ్ ఎ బ్యాకప్. అందుకనే ఒక ఐపీఎల్ టీంలో అకార్డింగ్ టు ఐపీఎల్ నార్మ్స్ 25 ప్లేయర్స్ కంటే ఎక్కువ తీసుకోలేరు. సో మొత్తం అందరినీ నింపేశారు, 25 మందిని. దాంట్లో యంగ్స్టర్స్ ఉన్నారు. దే వాంట్ ఫుల్ స్క్వాడ్ అనమాట. ఇంజురీస్ అవుతాయి. అండ్ చెన్నైలో ఇంజురీస్ ఎక్కువ అవుతాయి ప్లేయర్స్కి. దానికి కారణం ఏంటంటే, నాకు తెలుసు పర్సనలీ, ఐపీఎల్ ఆడుతున్నప్పుడు చెన్నైలో వెళ్ళి మ్యాచ్ ఆడుతుంటే ఆ హాట్ అండ్ హ్యూమిడ్ కండిషన్స్లో క్యాప్ నుంచి సాక్స్ దాకా అన్నీ తడిచిపోతాయి. సో ఇట్స్ వెరీ డిఫికల్ట్, చాలా హ్యూమిడ్, యూ లూజ్ ఎ లాట్ ఆఫ్ ఫ్లూయిడ్స్ కూడా. సో ఎస్పెషలీ ఫాస్ట్ బౌలర్స్కి చాలా కష్టం ఉంటుంది. సో దట్ డన్ ఏ ఫెంటాస్టిక్ జాబ్. 25 మందిని పిక్ చేశారు అడ్రస్ చేస్తూ. చూడండి ఎంత త్వరగా నేర్చుకుంటారు ఫ్రాంచైజ్. దే ఆర్ మాస్టర్ మైండ్. బాక్స్ టిక్డ్. అండ్ ప్రాబ్లమ్ నెంబర్ 2, ఓపెనింగ్ పార్ట్నర్షిప్స్ ఉండింది లాస్ట్ ఇయర్. సో ఈసారి పర్ఫెక్ట్గా అడ్రస్ చేశారు, ఎందుకంటే డెవెన్ కాన్వేని ఆప్షన్లో మరొకసారి పిక్ చేశారు. ఎస్, ఇంజురీ కారణం వల్ల లాస్ట్ ఇయర్ మిస్ అయ్యేసరికి మనం ప్రాబ్లం చూసాం. బ్యాటింగ్ ఆర్డర్లో పైన కింద అయిపోయింది, ఓపెనింగ్ స్టార్ట్ సరిగా రాలే. కానీ ఈసారి డెవెన్ కాన్వే ఇంటర్నేషనల్ క్రికెట్లో ఇన్ఫార్మ్ చూపించాడు. ప్లస్ టర్నింగ్ పిచ్చెస్లో చాలా మంచిగా ఆడతాడు. ప్లస్ ఈ స్టార్ట్ చూడండి మీరు, 50 పైన యావరేజ్ ఉంది. రుతురాజ్ ఇంకా కాన్వే ఓపెన్ చేసినప్పుడు 2023 ఐపీఎల్ ఛాంపియన్షిప్ గెలిచినప్పుడు కూడా వీళ్ళిద్దరే ఓపెనర్స్. సో అది చాలా పర్టికులర్గా ఈ కన్సర్న్ని అడ్రస్ చేస్తూ డెవెన్ కాన్వేని ఓపెనింగ్ పార్ట్నర్ లాగా చూస్ చేశారు ఈ ఆప్షన్లో. అండ్ బ్యాకప్ ఓపెనర్ రచిన్ రవీంద్రని కూడా తీసుకున్నారు. సో బాక్స్ టిక్డే కదా. ప్రాబ్లం నెంబర్ 4, ఎక్స్పీరియన్స్ వికెట్ టేకింగ్ స్పిన్నర్స్. ఈ ప్రాబ్లమ్ని సూపర్గా అడ్రస్ చేశారు, కాకపోతే కొంచెం కాస్ట్లీ ఉండింది. ఆల్మోస్ట్ 20 కోట్లు పెట్టాల్సి వచ్చింది ఈ ప్రాబ్లమ్ని సాల్వ్ చేసడానికి. నూర్ అహ్మద్ని ఆల్మోస్ట్ 10 crores పెట్టి కొన్నారు. అశ్విన్ని, ఇఫ్ ఐఎమ్ నాట్ రాంగ్, 9.75 crores పెట్టి కొన్నారు. సో ఆల్మోస్ట్ 20 crores. కానీ ప్రాబ్లం మాత్రం సాల్వ్డ్. ఇక్కడ ఎస్పెషల్లీ చేపాక్లో ఆడుతున్నప్పుడు ఈ మధ్య బాగా డ్యూ వస్తుంది. సో మిడిల్ ఓవర్స్లో మీకు ఆ ఎక్స్పీరియన్స్ స్పిన్నర్ కావాలి, లేకపోతే అట్లీస్ట్ రిస్క్ స్పిన్నర్ కావాలి. ఎవరైతే గూగ్లీలు లెగ్ స్పిన్ బాగా షార్ప్గా టర్న్ చేసి వికెట్స్ తీస్తారు. వీళ్ళిద్దరు ఎగ్జాక్ట్లీ అదే. అశ్విన్ ఎంతో ఎక్స్పీరియన్స్ ఉంది, చెన్నైలోనే పుట్టాడు పెరిగాడు,
అండ్ వెట్ బాల్ ఎట్లా బౌలింగ్ వేయాలో కూడా తెలుసు, ఎక్స్పీరియన్స్, ఈజ్ అ మాస్టర్ మైండ్. సో అశ్విన్ని కొంటాం, ఎనీవేస్ కొంటారు ఎంత ప్రైస్కి వెళ్ళిన అశ్విన్ని. సో అదైతే అడ్రస్ చేస్తారు. ఇంకోటి నూర్ అహ్మద్ మాత్రం ఈజ్ ఎ స్టీల్, ఈజ్ ఎ జెన్యున్ వికెట్ టేకర్. లెఫ్ట్ హ్యాండెడ్ రషీద్ ఖాన్ లాగా బౌలర్ తిను. సో ఫెంటాస్టిక్ బై. వీళ్ళిద్దరిని తీసుకున్న తర్వాత స్పెషల్ జడేజా కూడా ఉన్నాడు. సో ముగ్గురు స్పిన్నర్స్ అయిపోయారు, అది కూడా మంచి వికెట్ టేకర్స్ మిడిల్ ఓవర్స్లో పర్ఫెక్ట్గా ఈ ఆప్షన్ మాత్రం తీసుకుంది. ఐ థింక్ డెఫినెట్లీ బాక్స్ టిక్డ్. సో సిఎస్కే లాస్ట్ ఇయర్ ప్రాబ్లమ్స్ మంచిగా అడ్రస్ చేస్తూ సూపర్ టీమ్ అయితే పిక్ చేశారు. సో ఫటాఫట్ ప్రాబబుల్ 11 చూసేద్దాం ఇప్పుడు సిఎస్కేది. ఫస్ట్ ఋతురాజ్ గాయక్వాడ్ యాజ్ కెప్టెన్, దెన్ డివన్ కాన్వే మాట్లాడుకున్నాం, పర్ఫెక్ట్ ఓపెనింగ్ జోడి, దీంట్లో అయితే క్వశ్చన్ మార్కే లేదు. థర్డ్ ఓపెనర్ కింద బ్యాకప్ రచిన్ రవీంద్ర ఉంటాడు. అండ్ నెంబర్ 3 రాహుల్ త్రిపాఠి, ఎస్ఆర్హెచ్కి చాలా మంచిగా ఆడాడు మనకు తెలుసు. అండ్ ఈజ్ ఏ వెరీ గుడ్ ప్లేయర్ ఆఫ్ స్పిన్, పవర్ ప్లేలో ధైర్యంగా కొడతాడు. సో నెంబర్ 3 ఐ థింక్ ఇట్స్ గోయింగ్ టు బి రాహుల్ త్రిపాఠి. అండ్ నెంబర్ 4 వచ్చేసి విజయ్ శంకర్. అండ్ విజయ్ శంకర్ తెలుసు చెన్నై బాన్ అక్కడే రంజీ ట్రోఫీ ఆడతాడు కాబట్టి బహుశా స్టార్టింగ్లో తనకు ఆపర్చునిటీ దొరకచ్చు. బ్యాకప్ ప్లేయర్ కింద దీపక్ కూడా ఉన్నాడు. దీపక్ కూడా ఆఫ్ స్పిన్ వేస్తాడు. సో వీళ్ళిద్దరిలోంచి ఒకళ్ళు ఉంటారు. బట్ ఐఎమ్ టిప్పింగ్ ఇట్స్ గోయింగ్ టు బి విజయ్ శంకర్ అనిపిస్తుంది. దెన్ కమ్స్ శివం డూబే, లెఫ్ట్ హ్యాండర్ మనకు తెలుసు విధ్వంసం చేస్తాడు. అండ్ రిటైన్ కూడా చేశారు అందుకనే శివం డూబేని. దెన్ కమ్ శామ్ కరన్, ఈజ్ అ వెరీ గుడ్ ఆల్రౌండర్, బౌలింగ్ కూడా వేస్తాడు, బ్యాటింగ్ కూడా చేస్తాడు. అండ్ లోవర్ ఆర్డర్లో కాస్త టైం చేసి బౌండరీస్ తీసుకొచ్చి ఈ మధ్య ఏంటంటే ఈజ్ లైక్ ఎ ప్రొఫెషనల్ ఫినిషర్ కింద కన్వర్ట్ అవుతున్నాడు తను. ఈజ్ అ వెరీ ఇంప్రూవ్డ్ ప్లేయర్. అండ్ దెన్ కమ్స్ రవీందర్ జడేజా, లెఫ్ట్ ఆర్మ్ స్పిన్నర్, అండ్ మంచి అక్కడ దాకా మ్యాచెస్ ఫినిష్ చేసే కేపబిలిటీ ఉంది. దెన్ కమ్ ఎంఎస్ ధోని, అండ్ ఈ నీడ్స్ నో ఇంట్రడక్షన్ యూ సీ. అండ్ దెన్ కమ్స్ ఆర్ అశ్విన్ అండ్ నూర్ అహ్మద్. చూడండి వీళ్ళిద్దరు స్పిన్ జోడి జబర్దస్త్ అనిపిస్తుంది. సడన్గా సిఎస్కే దగ్గర బౌలింగ్ ఎంత స్ట్రాంగ్ అయిపోయినట్టు అనిపిస్తుంది. లాస్ట్ ఇయర్ ఇలా అనపడలే. అశ్విన్ ఇంకా నూర్ వచ్చిన తర్వాత వేరే టీం బ్యాటింగ్ లైన్ భయపడాల్సిందే. ఇద్దరు జెన్యున్ వికెట్ టేకర్స్. అండ్ నెంబర్ 11 వచ్చేసి ఖలీల్ అహ్మద్, లెఫ్ట్ ఆర్మ్ ఫాస్ట్ బౌలర్, మంచిగా వేస్తాడు. నేను ఇక్కడ పతిరాని ఎందుకు పెట్టాలంటే మీకు చెన్నై స్ట్రాటజీ తెలుసు కదా, ఎప్పుడు ముగ్గురు ఫాస్ట్ బౌలర్స్ని ముగ్గురు ఫారినర్స్నే ఆడిపిస్తారు ప్లేయింగ్ 11లో. ఫోర్త్ ఫారినర్ని ఇంపాక్ట్ ప్లేయర్ కింద యూజ్ చేస్తారు. అట్లా పతిరానా విల్ బి ద ఇంపాక్ట్ ప్లేయర్. అండ్ ఆర్ దీపక్ కూడా బ్యాటింగ్ చేస్తుంటే తను వస్తాడు ఇంపాక్ట్ ప్లేయర్ కూడా. సో దిస్ ఈస్ గోయింగ్ టు మై ప్లేయింగ్ 11. ఐ థింక్ దిస్ లుక్స్ సాలిడ్. ఈసారి చెన్నై చాలా బ్యాలెన్స్డ్గా ఉంది. అండ్ మంచి బౌలర్స్ వచ్చేసారు, బ్యాటర్స్ ఓపెనర్ కూడా వచ్చేసాడు. అండ్ మీరు చెన్నై ఎలాంటి టీం అంటే ఎక్కువ మంది ప్లేయర్లని ప్లేయింగ్ 11లో షఫుల్ చేయరు వాళ్ళు. అందుకని మిగతా ప్లేయర్స్ గురించి కూడా ఎక్కువ మాట్లాడట్లేదు నేను, ఎందుకంటే జస్ట్ ఆ ప్లేయింగ్ 11కి స్టిక్ అవుతారు. బహుశా ఇక్కడ దీపక్ కూడా ఒకటి యాడ్ అవుతాడు. రచన్ రవీంద్ర బ్యాకప్ యాజ్ ఎ ఓపెనరు. అండ్ నేతన్ నిలీస్ ఏమో పతిరానాకి బ్యాకప్ కింద తను ఉంటాడు. అది తప్ప మీరు ఎక్కువ చేంజెస్ మాత్రం చూడరు. కానీ ఇట్స్ లుకింగ్ ఎ లాట్ బెటర్ దాన్ లాస్ట్ ఇయర్ విత్ 25 ప్లేయర్స్. మంచి బ్యాకప్స్ ఉన్నారు కాబట్టి సిఎస్కే ఇస్ లుకింగ్ వెరీ గుడ్. సో సిఎస్కే ఆల్మోస్ట్ ఆల్ బేసెస్ కవర్డ్. కానీ ప్రతి టీంలో ఏదో ఒక లోపం ఉంటుంది కదా, అట్లానే సిఎస్కేలో నాకేమనిపిస్తుంది అంటే ఒక మంచి పవర్ హిటర్ బ్యాటర్ మిస్సింగ్ ఉన్నాడు. ఎందుకంటే శివం డూబే వినో ఇస్ అ పవర్ఫుల్ హిటర్. అండ్ ధోని ఈ మధ్య ఫిట్నెస్ కారణం వల్ల లాస్ట్ ఓవర్ బ్యాటింగ్కి వస్తున్నాడు, 5 balls లేకపోతే అంతే. మరి డూబే తప్పచ్చి ఇంకో వేరే పవర్ హిటర్ ఎవరు? ఐ డోంట్ ఫైండ్ లైక్ దట్. ఎందుకంటే శామ్ కరణ్, జడేజా వీళ్ళందరూ ఉన్నారు. కానీ క్యాన్ దే ఫినిష్ ద మ్యాచెస్? ఎప్పుడన్నా చాలా తక్కువ బాల్స్లో ఎక్కువ రన్స్ కావాలంటే ఫ్లాట్ వికెట్స్లో పెద్ద గ్రౌండ్స్లో యూ విల్ మిస్ దట్ పవర్ హిటర్. ఇది మాత్రం డెఫినెట్లీ సిఎస్కే ఒక్క హిటర్ని ఎవరినన్నా ఫారెన్ ప్లేయర్నన్నా టార్గెట్ చేయాల్సింది, కానీ టార్గెట్ చేయలేదు. మేబీ వాళ్ళ దగ్గర పర్సులో కూడా అన్ని డబ్బులు లేవు. అండ్ దిస్ ఈజ్ వన్ ప్రాబ్లం. అండ్ ఇంకొక నాకు ఆశ ఏంటంటే ధోని ఒకవేళ ఫిట్ ఉంటే ఈ ప్రాబ్లమ్ని అడ్రస్ చేయొచ్చు. ఎట్లా తెలుసా? తనే వచ్చేయచ్చు. లాస్ట్ 5 hours బ్యాటింగ్ ఉన్నప్పుడు ధోని పైకి బ్యాటింగ్ వచ్చేయచ్చు. అప్పటి ప్రాబ్లం ఉండదు. ఇంకా ధోని లాస్ట్లో వస్తాం వల్ల మధ్యలో స్పేస్ అనేది ఉంది. ధోని ఒక 15 overs అయిపోయిన తర్వాత లాస్ట్ 5 hours బ్యాటింగ్ వస్తే సిఎస్కేకి అసలు ఈ సీజన్ తిరిగే లేదు. సో గైస్, దట్ వాజ్ మై టేక్ ఆన్ సిఎస్కే 2025 స్క్వాడ్. మరి మీరేమనుకుంటున్నారు ఈ కరెంట్ టీం గురించి? కమెంట్స్లో నింపేయండి. అండ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్.